กองกรรมการก็แข่งไพ่ไง เต้นมือจะติ๊กตามไปเข้ามา โอ้ ทีมงานจันติ๊กจอมตอง เออ จื้อแม่ จื้อแม่ ผูกกับแม่นี่ที่บอก แม่กับผัวเนี่ย เรียกว่าแม่กอง ไปหน้าไป โอ้โห เสียงเตรียมมาเรียบร้อย เปิ้นว่า กีบหอมตองม่วน คุณพัชรีเลย เจ้า คำว่ากีบหอมตองม่วน มันจะหยัง กีบหอมของเมนเรานั่นแหละ เจ้า แต่กีบหอมตองม่วน อันนี้คนมองว่ามันเป๋นจารีตฮีตฮอยของพี่น้องคนเมืองเฮานะครับ เจ้า แต่โดยเฉพาะพี่น้องตางลำปางนี่ เปิ้นมีกิ๋นมีตานก็ต้องมีแหนมีแห่ แม่น ก๊องก๋องนี่มันเปิงหรอก บ่ได้ขาดนะ เจ้า ครับ เปิ้นว่าเสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรมปั๋นปอน เจ้า มันเป๋นเสียงตี้เปิ้นฮ้องว่าเป๋นสัญลักษณ์อันเป๋นมงคลก๋านกิ๋นก๋านตานได้เกิดขึ้น อีลูก เจ้า บ่ฮ้ายบ่ดี สูลองเอาก๊องเอาก๋องไปแห่ก๋างบ้าน เราบ่มีกิ๋นมีตานน่ะ หลังคาอย่าโหกไปฮู้ไปฮู้อะ โอ้ย เอาหนัก มันฮ้อน อย่ามันใจ๋บ่ดีอะ มันฮ้อนเนาะ คนเฮายังมาแห่ ยังบ่มีก๋านบ่มีงาน จะไปมาแห่เนาะ เออ ไปมาแห่หยังเนี่ย เออ มันบ่ดีลูก เป๋นว่าตุ๊เจ้ากับปู่จ๋ารย์บ้านเจ้านี่จ้วยกั๋นตี๋ก๊องตี๋ก๋องนี่เนาะ ครับ ตี๋ก๊องตี๋ก๋องให้เปิ้นตี๋เหรอ เจ้า ก๋องปู่จากะ อย่างก๋องสมอนชัยกะ เจ้า เจ้า ตี๋ก๋องปู่จาเนี่ยเปิ้นฮ้องว่าตี๋เป๋นพุทธปู่จา เจ้า เออ เอาถวายคุณพระพุทธพระเจ้าพระธรรมพระสงฆ์นี่ลูก ตี๋เป๋นสัญลักษณ์ก๋านกิ๋นก๋านตาน เราก็ตึงตี๋กั๋นหรอก อ๋อ ตุ๊เจ้าบ้านไหนเอิ้นนะกะ บ้านจ้างปี้นะกะ เอาฟัง โอ้ เอาดีเนาะ ตัง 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 ตุ๊ก ตัง ตุ๊ก ตัง ตุ๊ก ตะ ตะ ตุ๊ก ตะ ตุ๊ก ตะ ตุ๊ก ตัง ตัง ตุ๊ก ตัง นงกะก็อย่าเอาเข้ากับฟ้อนเล็บดอก ฟ้อนเล็บลูก จ้า อุ้ม นง ฮะ จ้า อุ้ม นง ไม่ใช่ จะได้อาจ๋ารย์ติ๊บ โอ้ เสียงมันเนาะ โอ้ เสียงก๋องตึ้งนงก๋องมงเซิง เปิ้นตี้ดังอย่างนั้นเนอะ เปิ้นดังใหญ่ เปิ้นว่า สว่ามง พี่ยาว สว่ามงเนี่ยก็เรียกว่าจ้านมนี่ จ้าไปเลย กั๋นยางเหมือนกั๋น เออ เป๋นหยังเนาะ เอาว่าเล่นกั๋น ขออธิบายให้แหมกำเนอะ เจ้า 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 เอาจ้างปี้เอาแหมกำ เหลียวไปหาจ้างปี้คนใดก็เหมือนกั๋นหมด แต่โอ้ ใส่เสื้ออย่างเดียวแบบไว้ ใผจะไปตี๋เขานะครับ เอ็นดูเขา ความสามัคคีนะตึงดีแต่เล่ากรรมการก็ตุ๊เจ้านะยังตี๋ตวยกั๋น เมื่อวัดตั๋วนะมีกิ๋นนะมีตาน คณะกรรมการตี๋ก๋องตี๋ก๋อง เปิ้นได้มาฮ้อมกิ๋นนะฮ้อมตาน ปี้น้องมาวงวาน เปิ้นได้แต่งได้ย้องนา มามีตึงเสียงก๋องเสียงก๋อง มีตึงจ้างฟ้อน มีตึงนางร้อง มันเปิงแล้วเนาะ เสียงก๋องเสียงก๋องเสียงมองต๋ามเข้านะ คนแก่คนเฒ่านะว่าเสียงสวรรค์นะ เปิ้นได้นะมาแห่ครัวตาน ปี้น้องมาวงวาน ตึงหนุ่มตึงเฒ่า เปิ้นปากั๋นแห่ครัวตาน เจ้าภาพอุปถัมภ์เปิ้นได้มาจากเฮา แห่ครัวตานต๋อนเจ๊า จะมีก๋านงานกิ๋นตานกั๋นหมด จัดงานก๋ำเนิดและสมโภชฉลอง ปี้น้องศรัทธาต่างบ้านต่างจอง แห่ครัวแห่ครัวมาฉลองงานวัด ปี้ได้หลาย น้องได้แม่ มนต์รักศรัทธาหลั่งไหลมานัก วัดว่าปี้ก็หลายมิตรสหาย ก็นำมาแอ่วยังวัดห้วยลึกลำปาง แต่เฮาลำปางเอานิยมมาเป๋นตี้นึ่งเน่อ ก๋านกิ๋นก๋านตานเปิ้น ปี้น้องบ้านเฮายกเป๋นตี้นึ่ง ใจ๋บ้านใจ๋จื้น เมื่อมีงานมีก๋าน ย้อนว่าความสามัคคีธรรม ก๋านงานทำได้ถูกต้อง ปี้น้องศรัทธาเมื่อได้มาเจอคณะต่างอำเภอมีแอ่วกองแอ่วกอง สมปรารถนาละเจ้า นะเจ้า และเนาะ เปิ้นมาห้วยลึก เอ้ย ก็มาห้วยลึก เปิ้นมายังบัดตึกอันนี้ก็คือหัวใจ๋ อาศรัทธานะตึงนะตึงใจ๋ เปิ้นมีความเลื่อมใสมาร่วมเป๋นเจ้าภาพ ห้องก็ห้อง 10 บางห้องก็ห้อง 20 ปี้น้องบ้านเฮามาร่วมบริจาค จักห้องจุดเข้าไปคาบนับเป๋นเงินบาทเขาก็ยัง อ้าว อันนั้นใผเจ้า จ้างซอง จ้างปี้ คนจันทร์ติ๊บพัชรี บัดนี้เฮามาสร้างป่า ป่า อ้ายยา โอ้ บัดเดี่ยวท่านไม่อ้ายมันน่ะบ่เสียงนา สงสัย สงสัยเหมือนกั๋น จะได้ใจ๊ถ่านบ่าขามมาเถิงบ่หมดบ่าเมียน โอ้ มาแล้ว สวัสดีครับ มาแล้วแม่อ้ายจันทร์ติ๊บ มาแล้วแม่อ้ายจันทร์ติ๊บ ก่ำลังก็กึ๊ดเถิง แม้วันนี้คือบ่ได้ลืม บอกกู้คืนเต๊อะเจ้า แต่ว่าแม่ยังตวยมา ถามซักหาคนแก่คนเฒ่า มาแอ่วหาลูกหาเต้า แม่เขายังมาถาม ตะวันแม่มาซ่อม ตะวันแม่มาซ่อม บอกเจี๊ยบบ่าขาม พ่อแม่พอได้อู้แห แม่เปิ้นบ่มาตะวา แม่ตวยซอกหาลูกเต้าละตะวา แม่มาตะวาละ มันไปซอกจอมเต้า ก็ซอกวันนี้นะ แม่หมอปะปะแล้วเรา แม่พิกุลมาตะวาเลย แม่มาตะวาแล้ว ขอบคุณเจ้า ขอบคุณครับ สำหรับแม่พิกุลขอขอบคุณนะเจ้า แม่มาจากเมืองแป้เดินตางมาไกล มาแอ่วหาลูกหลานป้อใจ๋ อยากได้บ่าขามหวานแต่เฮา อี่แม่นึกว่าซอตะวา ก็อี่แม่น่ะยังมานำเฝ้า เห็นว่าหางซอมันเป่า ตะวานี้เฮาให้ไปซอจอมเต้า ตะวันจันทร์ติ๊บอันนั้นจ้ะ ติ๊บใส่ ตายแล้วเนาะ ขอบคุณแม่พิกุลมาจากเมืองแป้ วันนี้ยังมาแวะหากั๋น ยังมีของฝากเป๋นบ่าขามหวานนะ ต้องขอบคุณแม่เอามาปันตี้นี่ บ้านบ่าขามเป๋นบ่าน้อยบ่าเหน่ง ยังเอาใบแดงมาแจกเฮารอบนี้ โอเค โอเค สะเอาใบแดงมาปันรอบนี้เดียวแม่กะตี้ขอบคุณเหมือนกั๋นละ แม่พิกุลฮักมันลูกเหมือนหลาน ยังเอาบ่าขามมาปันลูกเต้า ลูกเมืองแม่ได้แม่เดินตางเดินตาง ละจะบอกลูกเต้า หนตางก็ไก๋แต่เฮาย้อนว่าฮักลูกเต้าจางซอ วันนี้ใผใค่ได้บ่าขามหวานเรียนเจิญได้เน่อ ตี้แม่พิกุลเอามาบริการ โรงทานเนี่ยเจ้า เอามาขาย เอาไปเลย แล้วก็มาแจกโรงทานนี่ เออ ใค่ชอบก้า บ่าขามพะเยามันเน่อ บ่าขามหวานนี่แม่เน่อ พะเยาคนแถวเมือง ได้มาแม่ขอบคุณเหมือนกั๋นนะ แม่ปันแถวบ่าขามหวาน และรางวัลหื้อลูกหื้อเต้า เปิ้นว่าใผใค่ได้บ่าขามหวาน เปิ้นยกไปต๋ามนอกวัดแล้วเล่า รถอะไรแม่ เออ เนาะ เปิ้นซ้ำมาบอกใผแถวบ่าขามหวาน รับรองว่าน้ำตาลกิ๋นแล้วตึงบ่สูงแน่ วันนี้บ่าขามแม่พิกุลนะ มาบริการตี้นี่ ใผจะซื้อใผจะอุดหนุน เจิญตี้แม่พิกุลบริการเต็มตี้ วันนี้นะมาขายตี้นี่ ขอหื้อแม่ขายได้กำไร แม่โลเต้าใดแม่ โล 10 ขีดนะครับ โลกี่บาทเนี่ย โลละ 4 ปองหก บ่าขามแต่เดี๋ยวมันโลละ 4,600 ไอ้เด็ก ยัง สีทองหวาน เล่ๆๆ หวานเจี๊ยบ หวานเจี๊ยบนี่แม่เน่อ หวานเจี๊ยบ ไปนี่พอจะติ้ม เออ สีทองหวานเจี๊ยบ หวานเจี๊ยบห่า สีทองหวานเจี๊ยบไปแล้วแม่ 120 กับ 150 120 กับ 150 นะแม่ เอ้ย เป็นสาวนะ เจ้า เจ้าอ่ะ เป็นสาวนะ อ๋อ ก็ลงรถตะกี้สาวลงเฮาคันใดลงน่ะ ก็นึกว่าสาวโสดก็มีคู่กับอาจารย์ติ๊บ โอ้โห ขอบคุณ ไอ้ตังหลังไอ้เอา อ๋อ เอาตังหลัง ตังหลังพูดพูดเองนะครับ โอ้ อาจารย์ติ๊บเจ้าก็ปอสะดุ้งสะเดน ขอบคุณคุณแม่พิกุลแม่ เยียะจะตี้เก่า